栽種小樹苗，支援非華語兒童學好中文計劃，為佢哋將來打好基礎，容易融入到社會。中文學習小組嘅目的咧，主要係提升幼兒咧對學習中文嘅興趣，希望佢哋學以致用。課堂咧主要由故事啦、遊戲啦、手工等形式進行，同時咧我哋亦都配合翻咧課堂所學嘅詞彙，製作成點讀筆套裝，希望小朋友咧喺家中咧亦都可以學習中文。香蕉、橙、梨。成個計劃除咗中文學習小組之外，仲有家長中文小組同埋社區遊學。家長中文小組係6堂嘅課堂，咁6堂嘅課堂入邊，家長可以學到一啲廣東話會話喺日常生活中使用，係購物嘅時候啦、睇醫生嘅時候，令到佢哋可以日常生活中使用中文，同埋可以理解其他人嘅意思。透過唔同嘅任務，非華語家庭可以嘗試同本地人士接觸，學習廣東話。另外，亦都可以學習到香港嘅文化同埋歷史。伴讀計劃裏邊咧，我哋培訓咗一班本地嘅義工成為伴讀員，喺老師同埋社工嘅陪同下咧，我哋去到學校啦、屋企裏邊提升幼兒中文運用，促進多元共融。試過咧有老師喺上堂嘅時候咧，就問小朋友啲問題。咁小朋友咧，佢哋個回答中文嘅詞彙嗰啲咧，老師係冇教過呢個詞彙嘅。咁我相信咧，小朋友喺呢個計劃裏面上嗰個中文堂嘅時候咧，喺嗰度學到嚟嘅。咁證明咧呢個計劃其實係真係幫到小朋友學識咗多一啲詞彙嘅。而家佢哋係集中咗呢一班非華語小朋友，由淺入深去到教佢哋，以至佢哋能夠去認到嗰啲字。都有小朋友佢係講多咗中文。以前佢啱啱可能入咗嚟2年嘅時候，佢都好少用廣東話去同我哋去溝通。但係而家佢係用多咗，亦都係識得去點樣去表達自己。其實家長嘅反應係良好嘅。佢哋都有表達過佢哋喺學校或者喺屋企嘅情況。佢哋話咧喺屋企嘅時候，佢哋比以往係講多咗中文，甚至同爹哋媽咪可能去超級市場嘅時候咧，佢哋會話俾爹哋媽咪聽啊，呢個係菜，呢個係水果，去將佢哋學咗嘅中文教翻爹哋媽咪。最後係我哋1年1度嘅重點活動——中文講故事比賽。我哋會邀請 K1 至小學3年級嘅非華語小朋友參加。經過初賽，會有14位小朋友進入決賽。希望透過中文講故事比賽，提升小朋友對中文嘅運用同自信心。今年講故事比賽主題係中西方民間故事。佢就用啲稻草用力綁一綁，隨隨便便就起咗一間草屋啦。今日為大家講嘅故事叫做《孔融讓梨》。Know a lot language about Chinese, a lot word of Chinese also. She can write down properly and also teach me how to write down on Chinese. The positive around Sophie joined in this program. She got a lot of friends and she also can speaking with another friend in the class. Because before when I K1, Sophie always say, "Mommy, I don't know what they're talking. I don't know also what the writing at school. I'm really difficult." And then I say, "Slow down, slowly learning because Chinese is not easy to learn straight away." And then they say, "Okay." 希望呢個計劃可以繼續進行，令更多非華語學生有更多嘅資源去學習中文嚟融入呢個社會。